สุขีเจริญพร ออกตนญาติโยมทั้งหลาย ทางใกล้ทางไกล ทางไทยทางลาว ภายในและต่างประเทศ ชาวพุทธบริษัททั้งหลาย ที่มีจิตใจบุญใจกุศล มื้อนี้ลูกเณรก็ได้มาที่วัดธาตุโพน แขวงสะหวันนะเขตเนาะ เดี๋ยวสิให้ไปเบิ่งบรรยากาศวิวทิวทัศน์เนาะ ก็สิมอบไม้ให้แก่สามเณรจักรีเนาะ ตอนนี้ก็เตรียมเครื่องบูชาก่อน เดี๋ยวรีวิวเลย ตอนนี้เฮาก็อยู่ที่เดิ่นพระธาตุพระธรรมเนาะ ธาตุโพน หลายๆ คน หลายๆ ท่านก็คือสิฮู้เนาะว่าความเป็นมาของประวัติของพระธาตุโพนนี้เป็นจั่งใดเนาะ ความศักดิ์สิทธิ์บ่ หรือว่าปาฏิหาริย์หยังต่างๆ เนาะ โยมพ่อโยมแม่ก็คือสิเคยฮู้เนาะ ผู้ที่ฮู้ ส่วนผู้ที่บ่ฮู้ก็อาจจะสิบ่ฮู้ ส่วนหลายก็อาจจะสิฮู้หลายกว่าเนาะ มื้อนี้เฮาก็ได้มาบูชาเครื่องกิริยา เป็นต้นก็แม่นดอกไม้ ขันหมากเบ็งเนาะ การบูชานี้ก็สิมีคำไหว้พระธาตุโดยตรงเนาะ คำไหว้พระธาตุเฮาเป็นจั่งใด เฮาสิย่างบ่ หรือว่าสิไหว้เลย ไหว้เลยเนาะ ไหว้แล้วจั่งย่าง เอา ไหว้แล้วจั่งย่าง ค่อยเลาะบาดนี้ ไหว้ก่อน อ่ะ กะมาต่อเนาะ เพราะว่าการเที่ยวชมพระธาตุโพนนี้ก็ยังบ่ทันทั่ว โยมพ่อโยมแม่ ยังบ่ทันได้ทั่วได้ถึงเนาะ รู้สึกจั่งใดมามื้อนี้ รู้สึกว่าปีติแล้วก็ยินดีหลายที่ได้มาเห็น นี่ก็คือครั้งแรกในชีวิตที่มากราบแล้วก็มาไหว้พระธาตุ เป็นจั่งใดก็เบิ่งนำคลิปได้ ไป เดี๋ยวเฮาไปไหว้พระธาตุนำกัน ตอนนี้ก็ออกตนญาติโยมเพิ่นกำลังจัดแจงแต่งเครื่องดอกไม้ธูปเทียน บานศาลเจ้า โดย วิถีชีวิตของพราหมณ์หรือว่าพุทธประเพณี โดย อ่ะ เป็นผ้าด้วยครับ เตรียมสีน้ำบูชา เป็นเฮาอยู่ที่ นี่ใส่อันนี้บ่ แม่นบ่ เออ แม่นละ อันนี้ก็สิแม่นบริเวณเดิ่นไหว้พระธาตุโพนเนาะ โยมพ่อโยมแม่ สามเณรแจ็คกี้ แสงอรุณ กำลังแกะกับไฟ เพื่อไต้ธูปไต้เทียนไหว้พระสักการะบูชา มาฮอดจอดถึงแล้วเนาะ อันนี้ก็สิเป็นบ่อนพระบาทสังเก้าของออกตนญาติโยม บ่ว่าสิเป็นฝั่งไทยฝั่งลาว กะมาไหว้สา นี่ก็สิเป็นบริเวณเดิ่นขององค์พระธาตุพระธรรมเนาะ โยมพ่อโยมแม่ ก็ถือว่าค่อนข้างกว้างพอสมควรเนาะ อันนี้ก็สิเป็นองค์พระธาตุโพน องค์พระธาตุโพน ผู้ใดเห็นคลิปนี้ ก็ขอให้มีความสุข ความเจริญ สุขทางกาย สบายทางใจ ผ่องใสทางเนื้อ ผีอย่าผ่านมาจากใกล้ เจ็บจะได้ไข้จะมี สมความมุ่งมาดปรารถนากันทุกท่านทุกคน อันนี้ก็สิเป็นเดิ่นของพระธาตุพระธรรม ลานธรรม ลานธาตุ ลานเทิงเนาะ เดิ่น อันนี้ก็สิเป็นองค์พระธาตุ มาฮอดก็ถือว่าอากาศก็ร้อนแถวนี้เนาะ เริ่มสวยแล้ว ลงรถมาทำอิดก็คือเย็นดีอยู่ ก็สิมีคาถาคำไหว้พระธาตุโพน มีทั้งสี่ทิศเนาะ โยมพ่อโยมแม่ มีทั้งสี่ทิศซะ อันนี้ก็สิเป็นพระแต่โดนละ หลายปีแล้ว แต่เก่านี่กกโพธิ์อยู่นี่เป็นใบคำเด้ โยมพ่อโยมแม่ อันนี้บ่แล้ว เฮายังสิไปเที่ยว ไปเบิ่งบริเวณวัดอื่นๆ อยู่ อันนี้คือเป็นลานวัด ลานธาตุตัวเทิงเนาะ ยังมีอีกสถานที่หนึ่ง ก็คืออ่างปูอ่างปลาหั่นแหละ สิม เฮาก็ยังบ่ทันได้ไปเบิ่งเนาะ โยมพ่อโยมแม่ อันนี้ก็สิเป็น น่าจะเป็นสังกะสีวัดบ่เนาะ อันนี้ก็สิสามเณรแจ็คเพิ่นก็ตั้งจิตตั้งใจไว้อธิษฐานโดยความเคารพอ่อนน้อมเนาะ ถ้าเฮาไหว้องค์พระธาตุพระธรรมก็ส่ำกับว่าไหว้องค์พระสัมมาสัมพุทธเจ้าเนาะ พุทธศาสนา การกราบเพิ่นก็ระลึกถึงองค์พระสัมมาสัมพุทธเจ้า คุณพระพุทธพระธรรม พระสงฆ์ข้าเจ้า พระอริยสงฆ์ เพิ่นก็ตั้งจิตตั้งใจอธิษฐานเนาะ ภาวนาก็แม่น คือสิแม่นลูกหลานมาฮอดจอดถึงแล้ว ก็ขอไหว้คุณพระพุทธพระธรรม พระสงฆ์ข้าเจ้า ผู้ประเสริฐ ผู้เลิศ ผู้ห่างไกลจากกิเลสเนาะ ยาพ่อเทพ สามเณรยัง เพิ่นก็มีขันหมากเบ็งหนึ่งคู่ ดอกไม้หนึ่งกำ ธูปสามดอกเนาะ เอาขึ้นไปวางไว้เทิงเดิ่นพระธาตุพระธรรม หรือว่าเจดีย์เนาะ ผู้ใดเห็นคลิปนี้ก็ขอให้มีความสุขความเจริญ มั่งมีเป็นดี ห้าวหันมั่นยืน ร่ำรวยเงินทอง ปรารถนาสิ่งใดก็ขอให้ได้สิ่งนั้น สมดังมโนรสอันปรากฏ ดอกในเมืองคน อย่าทุกข์จนดอกเงินใช้ แพสไบหรือสร้อย นิ่มพลอยห้อยสั่ง มโนในใจหวัง อยากได้หยังให้ลั่งล้น อย่าจนน่ายคู่สู่แนว อันนี้ก็สิเป็นโยมพ่อปฐม มาจากฝั่งไทย เพิ่นก็ยังดลดันมาฮอดจอดถึงพระธาตุโพนจนได้เนาะ ก็ถือว่าเป็นบุญเป็นกุศล บุญวาสนา ตั้งจิตอธิษฐานเอาก็ได้ละมั้ง ไม่จำเป็นต้องใช้คาถาบูชา โยมพ่อปฐมแล้วก็ภรรยาของท่านก็มา ถือว่าเป็นบุญสัมพันธ์ อันนี้ก็จะเป็นโยมเอื้อยเนาะ นี่ก็สิ โอ้ ถือว่ามื้อนี้ก็คนก็ถือว่าหลายพอสมควรเนาะ มาบนบานศาลกล่าว อันนี้ก็สิเป็นโยมแม่เด้อ อันนี้เด้อ โยมแม่แต๊ดเพิ่นก็มานำมาเที่ยวมื้อนี้เนาะ จักแล้วเฮาบ่ได้ไต่ไฟ บ่ได้ สิเป็นหยัง ย่านเพิ่นฮ้อน สำบาย ไต่ก็ได้ บ่ไต่ก็ได้ โยมพ่อ ฮ้อนแล้ว โยมพ่อโยมแม่เอ้ยเนาะ ฮ้อนแล้วเนาะ ถือว่าฮอดแล้วนะนี่เนาะ มาฮอดจอดถึงแล้ว ได้กราบได้ไหว้แล้วก็ถือว่าฮอดแล้วเนาะ ฮอดแล้ว ก็ถือว่าเป็นบุญเป็นกุศล นั่นแหละ เดิ่นลานเนาะ เดิ่นธาตุ โยมพ่อบุญเพ็งเนาะ เป็นอาพาธก็ได้ ตีแม่ของเนี่ย เอาตีไป รูปดูหั่น รูปดูดังอยู่บ่ ฮะ ดัง บ่ดังก็ตีเอา พ่อแม่ครูบาอาจารย์เพิ่นก็ทั้งบะทั้งแก้เนาะ อันนี้ก็สิเป็นการขายพระ เครื่องรางของขลัง เป็นที่ยึดเหนี่ยวทางใจของผู้ที่ยังเป็นปุถุชน คนธรรมดาอยู่ ซึ่งยังหาที่พึ่งบ่ทันได้ก็ต้องเอาตัวนี้เป็นที่พึ่งทางจิตทางใจเนาะ อย่างน้อยกะเฮาก็ยังมีพระ ซึ่งบ่ให้เฮานี้ ให้เฮานี้ละอายต่อบาปเนาะ เพราะว่าเฮาสิเฮ็ดบาป เฮาก็ยังคิดใส่ ยังถือพระ หรือว่าเป็นสิ่งที่ยึดเหนี่ยวจิตใจเนาะ ยึดเหนี่ยวจิตใจ เป็นที่อุ่นใจ ก็เป็นที่พึ่ง เป็นที่พึ่งทางใจ ถามว่าศักดิ์สิทธิ์หรือว่าบ่ศักดิ์สิทธิ์ มันก็อยู่ที่จิตใจคือกัน แม่นบ่ อยู่ที่จิตใจ อยู่ที่การประพฤติปฏิบัติตน ถ้าเฮาเป็นคนดี อยู่ไสก็ดี ตกน้ำบ่ไหล ตกไฟก็บ่ไหม้เนาะ คุณงามความดี เอาถือให้นะ อันนี้ก็สิเป็นบริเวณหน้าเดิ่นพระธาตุประทำเนาะ พระธาตุโพน ความเป็นมา เดี๋ยวสิลงไปเว้า หรือว่าสิเขียนรายละเอียดให้โยมพ่อโยมแม่ทางฝั่งไทยฝั่งลาวได้รับรู้นำกันว่าเป็นหยังจึงมีองค์พระธาตุโพนนี้ เพิ่นสร้างขึ้นในปีใด 1900 เท่าใด พ.ศ. พ.ศ. เท่าใดเนาะ หรือว่าความเป็นมาศักดิ์สิทธิ์ หรือว่าสร้างปาฏิหาริย์ มีอิทธิฤทธิ์ ทางหน้าพุ้นก็อาจจะสิเป็นหนองปลา แต่ก่อนเพิ่นน่าจะจกหนองนี้ จกหนองนี้ไปขาย เพื่อซื้อปูนมาเฮ็ดองค์พระธาตุโพนนี้เนาะ ให้พ่อโยมแม่เข้าใจกันจั่งซั้นเนาะ ก็สิมีฆ้องใหญ่ หอกอง ต้นโพธิ์นะ เพิ่นก็สิขายปลา ขายเอี่ยน ขายลอตเตอรี่ก็มีเนาะ อันนี้ก็สิเป็นหนอง หนองปลาก็ถือว่ากว้างพอสมควรเนาะ ปล่อยปลาปล่อยเอี่ยน เต่าก็มี นี่ยังพ่อเต่ายังพ่อ เด้ มันจะกินอาหารบ่จัก หนองปลา อันนี้ก็สิเป็นด้านทางข้างพระธาตุเนาะ ทางข้างพระธาตุ ก็สิมีชาวพุทธบริษัท หรือว่าพุทธศาสนิกชน ผู้ใจบุญก็หลวงหลายพายมากมาเนาะ ก็ถือว่าหลวงหลายมาทางฝั่งไทยฝั่งลาว ทางใกล้ทางไกลก็มา น้ำขุ่นเนาะ เลยบ่ค่อยเห็นปลาปานใด น้ำขุ่น ทางพุ้นน่าจะสิเป็นร้านอาหาร ร้านอาหารเขาเจ้า แต่ก่อนนี่ก็ยังบ่ทันเจริญเนาะ ยังบ่ทันเจริญ แต่เดี๋ยวนี้ก็เริ่มเจริญแล้ว เจริญหลายแล้วเนาะ โยมพ่อโยมแม่ เริ่มเจริญหลาย คือว่า ครบเนาะ นี่ก็สิเป็นด้านข้าง ด้านข้างก็แม่น ด้านหลังก็แม่นเนาะ อันนี้ก็สิเป็นสามเณรแจ็คกี้ แสงอรุณเนาะ มันก็มาเป็นบุญเป็นกุศลเด้ จังว่าที่ได้ถ่ายรูป ที่ได้มากราบไหว้บูชา ก็ถือว่าเป็นบุญเป็นกุศล บุญใหญ่ไพศาลเนาะ บุญ รูปร่างงาม ผิวพรรณงาม ก็เป็นบุญ ถ่ายก็ได้ บ่เป็นหยัง เอามา มา แจ็ค เอาเสียงเลยเด้อ นี่โยมแม่ก็ตั้งจิตอธิษฐานแล้วตอนนี้เนาะ ให้เรามีสุขภาพที่แข็งแรงนะ อธิษฐานแล้วตอนนี้ โอ้โห ถ้าดังนี่ปาฏิหาริย์เลยนะ ฮะ เอ๊ะ มีปวนปล่อยอยู่ ดังแล้วทีนี้ ดังแล้ว ใหญ่เกิน ระวังแหวนนะ แหวนมันถูกับมันนะ มันจะเปิดนะ ปกติถ้าเป็นรูปที่ไหนจะดังมากเลยนะ อ๋อ เราไม่ลองลูก มันอยากปล่อยเอี้ยนเนาะ อันเท่าใดนะ 30 อ๋อ ปล่อยเอี้ยน อันนี้บ้านเพิ่น บ่ปล่อยบ่อันนั้น ปล่อยแล้ว โยมแม่ เอาไหม 6 ล้าน 12 ล้านเลยนะ รางวัลเนี่ย 2 ล้าน อันนี้หวยอะไรอ่ะ ของรัฐบาลไทย ถ้าถืกเด้ไปเอาอยู่ไส โอ้ย เอาอยู่ลาวก็ได้ขน้อย หลายเหรอ ก็ต้องไปซื้อไทยคือเก่า โอ้ เอาแล้วถ้าเฮาซื้อเฮาเฮ็ดจั่งใดสิฮู้ว่ามันสิออกมื้อใด มันก็มีวันที่บอกอยู่ขน้อย น่าสนใจเลย โยมแม่กำลังจะปล่อยเอี้ยน ปล่อยสัตว์ จะปล่อยเอี้ยนนะเนี่ย เนี่ย เต่าก็กำลังจะมากินเอี้ยน เต่าจะกินเลย บ่หยอกซื่อๆ มันปะสิกิน เจ้าเต่า เนี่ยมีเจ้าเต่าด้วยเนี่ย โอ้ เต่ามันอยากอาหารเลย บ่มีแนวให้มันกิน ปล่อยแล้วก็ไปซื้อลอตเตอรี่เลยบัด เอามื้อที่ถืกได้รางวัลใหญ่ ถามเพื่อนเฮา อันนี้แม่ไก่มาบอกซื้อเลข 559 เพื่อนเฮาค่ะ นี่คือว่าเลขที่คือว่า ปล่อยเอี้ยน ปล่อยเอี้ยน เอาสั่งเลย นี่สั่งเลย เอาเลย ตอนนี้กำลังสิ เอามาม่า พูดไปคนอื่นพูดก็ได้นี่ เนาะ กล้วยมาให้ มาฉันข้าวเที่ยง อยู่เดิ่นพระธาตุโพน เป๊ปซี่ เป๊ปซี่เนาะ หลังจากที่ไปไหว้พระธาตุแล้ว เฮากะนำหมู่คณะสงฆ์พร้อมด้วยพ่อแม่ผู้ที่พามาเที่ยวเนาะ กะพากันมาฉันภัตตาหารเพลอยู่ที่ร้านอาหารตามสั่ง ก็ได้มีทั้งสามเณรยัง สามเณรแจ็คกี้ สามเณรบุญส่ง หลังจากที่รออาหารเนาะ เฮาก็สิได้สัมภาษณ์สามเณรยังว่าความรู้สึกเป็นแนวใด หลังจากที่ไหว้พระธาตุแล้ว ขอพรว่าแนวใดเนาะ ให้เพิ่นอธิบายให้ฟัง ยังอ่ะ นี่เนาะ เว้าบ่เป็น เพิ่นก็เว้าแล้วเนาะ ต่อไปสิให้สามเณรแจ็คกี้เนาะ บรรยายให้ฟังหลังจากที่ไปไหว้พระธาตุมาแล้วความรู้สึกสิเป็นแนวใด ความรู้สึกเป็นแนวใด ความรู้สึกก็คือแบบว่า รู้สึกโล่งใจ แล้วก็ได้ขอ แล้วก็ได้ปรารถนาสิ่งต่างๆ แต่ก็บ่ฮู้ว่าสิเป็นจริงหรือบ่ แต่ว่าก็ขอไปแล้วแบบซี้นะ ก็สิประมาณนี้ ก็ถือว่าโล่งใจแล้วก็รู้สึกปีติใจหลาย ประมาณนี้ แล้วก็ความรู้สึกคนข้างๆ นี่เด้ เป็นจั่งใดที่ไหว้พระธาตุแล้ว มาที่กับคนธรรมดาฉัน อันนี้พระฉัน อันนี้อยู่ ก่อนอื่นหมดกะขอ เออ ธรรมดาละกายโมงก็ฉันได้ ฮอด 9 โมงกลางคืนก็ยังได้ โห รุ่นใดอีกอันนี้ ได้แต่เช้าติ เออ สิขึ้นเฮือนหมอใหญ่หั่นแหละ ข้าวเปียก ไปแม่หั่นแล้วก็สิไป ฮะ ให้เจ้าก่อนก็ได้ เพื่อความ เพิ่มความนัว ใช่ แม่น ก่อนอื่นหมดกะ ไปวัดป่านะครับ สิมา เมื่อพูดเลยแหละ 7 โมง เว้าเรื่องบรรยากาศก่อนเนาะ พระธาตุโพนนี่กะแล้วแต่ฤดูกาล คันฤดูหนาว บรรยากาศกะหนาว แต่ว่าอยู่นี่กะบรรยากาศเย็น เพราะว่ามีพัดลม แต่แท้จริงกะอากาศกะค่อนข้างอบอ้าวร้อนดีเนาะ แต่ถามเว้าเรื่ององค์พระธาตุพระธรรม พระธาตุโพนเจ้า เจ้าแทนคำเหลืองเพิ่นว่าเนาะ ก็สิมีความประวัติความเป็นมาแต่กี้แต่ก่อน แต่เก่า เพราะว่าศักดิ์สิทธิ์แต่เดิมดาเข้าแต่ใดมาแล้ว โยมพ่อโยมแม่เนาะ ใครแน่สั่ง แล้วก็เอาข้าวเปียกอีก คันสิเว้าเรื่องความงาม บ่ ก็สิมีเอกลักษณ์เป็นของ ฮะ แล้วบ่เอาเฟอไว้ ข้าวเปียกสาม เอาเฟอ เฟอถ้วยหนึ่ง ถ้วยเดียว เฟอถ้วยเดียวเด้อ แม่น โดย บ่ออกสิบ่เอาหยังดอก ความเป็นมา ถ้วยสองถ้วยเดียว ก็ค่อนข้างที่สิ บ่ออก มีความ บ่ได้หยังดอก บ่ออก ศักดิ์สิทธิ์ หลายคนว่าเนาะ ศักดิ์สิทธิ์ด้านหยัง ด้านการขอ การไหว้ บะบนบานศาลกล่าว พระธาตุโพนนี่นะ ดังไปฮอดประเทศไทย ไปฮอดฝั่งไทย ฮอดต่างประเทศเนาะ บะแล้วสมปรารถนา เพิ่นว่าเด้ โยมพ่อโยมแม่ แล้วก็อีกประการหนึ่งก็คันสิเว้าเรื่องทิวทัศน์ความงามก็ถือว่างามเนาะ มีเอกลักษณ์เป็นของตัวเอง พระธาตุก็บ่ได้มีการปัวแปลงหยังหลายพอปานใดเนาะ ก็ถือว่าสรุปแล้วก็ปีติยินดี พอใจที่ได้มา ถือว่าเป็นบุญเป็นกุศล บุญหลายที่ได้พบ บุญมีที่ได้พ้อเนาะ ทั้งหมู่คู่ เพื่อนฝูง แล้วก็มนุษยสัมพันธ์ที่ดี ก็คือโยมพ่อปฐม แล้วก็โยมแม่เพิ่นได้มาเที่ยว ก็เป็นบุญเนาะ ได้ยินก็เป็นบุญหู ได้ดูก็เป็นบุญตา ได้เจรจาก็เป็นบุญปาก ได้อุปถัมภ์พระธาตุ ได้นบได้ไหว้ก็เป็นบุญเป็นกุศล เป็นมหากุศลเนาะ อันนี้ก็สิเป็นร้านอาหาร แล้วก็แหล่งท่องเที่ยวทางวัดวาศาสนาเนาะ สุดท้ายนี่ก็ต้องขอจบคลิป หรือว่าปิดคลิปไป เพราะว่ายังสิมีสถานที่หลายหม่องหลายที่ที่ยังสิไป สุดท้ายนี่ก็ต้องขออำนวยอวยชัยให้โยมพ่อโยมแม่มีแต่ความสุขความเจริญ มั่งมีเป็นดีกันทุกท่านทุกคน สาธุ